హలో హాయ్ ఫ్రెండ్స్, రాణి ఐడియాస్ అండ్ క్రియేషన్కి స్వాగతం. నేను మీ రాణి. ఈరోజు చూడండి, వేడి నీళ్ళల్లో ఇలా తేనె వేసుకొని తాగాలి. 2 స్పూన్స్ తేనె. ఇది గొంతుకు చాలా మంచిది. ఈ చలికాలంలో గొంతులు పట్టేసినట్టుగా ఉంటాయి కాబట్టి ఇలా వేడి నీళ్ళల్లో తేనె వేసుకొని తాగితే ఆ గొంతు అనేది మార్నింగ్ తాగాలి. పరిగడుపున తాగితే ఇలా కలుపుకొని, వేడి నీళ్ళు పోసాను ఇప్పుడు, ఇలా కలుపుకొని ఇలా తాగడం వలన గొంతు అనేది సాఫ్ అయిపోతుంది. దగ్గు కూడా ఉంటే తగ్గుతుంది. దగ్గు ఉన్న వారికైనా తగ్గుతుంది. జలుబు ఉంటే గొంతు నొప్పి వచ్చేస్తుంది కాబట్టి ఆ గొంతు నొప్పి అనేది తగ్గుతుంది డైలీ మార్నింగ్ ఇలా తాగితే. ఇప్పుడు రెండవదండి, కషాయం చేస్తున్నాను. 1.5 గ్లాసు వాటర్ పోసాను. ఈ నీళ్ళల్లో నీళ్ళు స్టవ్ మీద పెడుతున్నాను. ఈ నీళ్ళల్లో మనము ఇళ్ళల్లో ఏమేమి వేస్తానో ఒకసారి చూడండి. ఇందులో తులసి ఆకులు, మిరియాలు, దాల్చిన చెక్క, శొంఠి ఇవన్నీ దంచుకోవాలండి. శొంఠి, దాల్చిన చెక్క, మిరియాలు ఇవన్నీ మనం చిన్నది మన దగ్గర దంచేది ఉంటుంది కదండి, దాంట్లో వేసి ఇలా దంచుకోవాలి. మరీ సన్నగా ఏం అవసరం లేదు, కొంచెం బరకగానే దంచేసి వేసుకోవాలి. ఇలా దంచేసి మరిగే నీళ్ళల్లో వేసేయాలి. వేసి దాదాపు అరగంట సేపు మరిగించాలి. 30 నిమిషాలు మరిగియాలి వీటిని. నీళ్ళల్లో వేసి బాగా మరిగియాలి. 30 నిమిషాలు మాత్రం ఖచ్చితంగా మరిగించాలి. మరిగిస్తే దీనికి కూడా జలుబు, దగ్గు అనేది తగ్గుతాయి. ఒకవేళ లేకపోయినా ఇది తాగితే మనకు అది రాకుండా ఉంటాయి. తులసాకులు వేస్తున్నాను. ఇందులోనే కొంచెం పసుపు కూడా వేసుకోవచ్చు, నేను అది మర్చిపోయాను. కొంచెం బెల్లం వేస్తున్నాను దీంట్లోనే మరిగేటప్పుడే. అది మరీ చేదుగా ఉంటుంది కాబట్టి కొంచెం బెల్లం వేస్తే కొంచెం టేస్ట్ ఉంటుంది తాగడానికి. కొంచెం ఘాటు ఉంటుంది, కానీ ఘాటుదైనా సరే కానీ మనకు గొంతు బాగుంటుంది, దగ్గు రాకుండా ఉంటుంది. జలుబున్నా తగ్గిపోతుంది. తలనొప్పి ఉన్నా కూడా ఈ జలుబు వలన తలనొప్పి ఉంటుంది, అలాంటి తలనొప్పి అయినా తగ్గుతుంది. చూడండి, ఇలా కషాయం చేసుకొని మనకు జలుబు, దగ్గు ఉన్నప్పుడు మాత్రం అది తగ్గే వరకు రోజు తాగవచ్చు. లేదంటే అప్పుడప్పుడు ఒక 4 రోజులకు ఒకసారి అయినా తాగాలి. తాగుతూ ఉంటే మనకు తగ్గుతుంది అన్నమాట, రాకుండా ఉంటాయి. ఇది కషాయం. మన వీడియోస్ నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. చూడండి, ఇప్పుడు మూడవది, 2 కర్పూరం బిళ్ళలు తీసుకున్నాను. వీటిని కొద్దిగా ఇట్లా మెదపాలి. కొద్దిగా చాలు. దీంట్లో కొబ్బరి నూనె వేయాలి. కొబ్బరి నూనె వేసి ఇందులో కొబ్బరి నూనె వేయాలి. కొబ్బరి నూనె వేయాలి. వేసి ఇది ఆవిరి పట్టాలన్నమాట. ఇది ఆవిరి పట్టడం వలన కూడా ఈ గొంతు నొప్పి అనేది, మనకు తలనొప్పి ఇలా అన్నీ తగ్గుతాయండి. మనం ఆవిరి పట్టిన తర్వాత కూడా ఆ నూనెని తలకు పెట్టుకోవచ్చు, ఒంటికి కూడా రాసుకోవచ్చు. స్నానం చేసే 1 గంట ముందు అది కొంచెం గోరువెచ్చగా ఉన్నప్పుడు ఒంటికి రాసుకొని 1 గంట తర్వాత స్నానం చేస్తే కూడా జలుబు, తలనొప్పి అనేది తగ్గుతాయి. స్టవ్ మంట అనేది చిన్నగా పెట్టాను సిమ్లో. దానిపైన ఇది నూనె గిన్నెను పెట్టేసేయాలి. దీంతో ఇప్పుడు అది కొంచెం నూనె తగ్గింది.
ఇంకొంచెం నూనె పడుతుంది. కొంచెం నూనె పోసేసి ఇప్పుడు ఇది మరుగుతూ ఉంటుంది. మరిగేటప్పుడు మనకు పొగ అనేది వచ్చేస్తుంది. ఆ పొగ అనేది నోటి ద్వారా ముక్కు ద్వారా మనం పీల్చుకోవాలి. ఆ నోటి ద్వారా ముక్కు ద్వారా పీల్చుకోవడం వలన మనకు జలుబు, తలనొప్పి, దగ్గు ఇవన్నీ తగ్గుతాయి. చూడండి, ఇలా స్టవ్ పైన మనం మొహం పెట్టలేం కాబట్టి ఇట్లా పొగ వచ్చినప్పుడు మన సైడు ఇలా మలుపుకోవాలి. చూడండి, ఇదిగో పొగ వచ్చేస్తుంది. ఆ పొగ అనేది మన సైడు ఇలా తిప్పుకోవాలి. ఇదిగో ఇలా ఆవిరి ఆ పొగ వచ్చే వరకు, ఆ పొగ కొద్దిసేపు వస్తుంది, ఒక 30 సెకండ్లు అలా వచ్చేస్తుంది అంతే. ఆ పొగ ఉన్నంతసేపు మనము ఆవిరి పట్టేసేయాలి. కానీ చాలా ఘాటుగా ఉంటుంది పొగ, కానీ మనకు తగ్గుతాయి, చాలా తగ్గుతాయి. ఇలా ఈ నూనెని మనం తలకు పెట్టుకోవచ్చు, ఒంటికి కూడా రాసుకోవచ్చు. ఇప్పుడు 4వది, ఇలా కాటన్ తీసుకోవాలి. కొంచెము కాటన్ తీసుకొని ఇట్లా కొంచెం వెడల్పుగా చేయాలి. కాటన్ని వెడల్పుగా చేసి దీంట్లో మధ్యలో కొంచెం జెండు బామ్ తీసుకొని ఇందులో మధ్యలో ఇలా పెట్టేసి దాన్ని చుట్టూ కవర్ చేస్తూ, కాటన్ని కవర్ చేస్తూ ఇలా పెట్టుకోవాలి. దీన్ని చెవిలో పెట్టాలి. చెవిలో పెట్టుకుంటే మనకు చల్లగాలి అనేది చెవిలోకి వెళ్ళకుండా, మళ్ళీ ఏంటంటే ఈ జెండు బాము ఈ గాలి అనేది మనకి లోపలికి వెళుతూ మనకు తలనొప్పి రాకుండా చూస్తుంది. చూడండి, ఇది చెవిలో పెట్టేస్తున్నాను. లైక్ చేయడం మాత్రం మర్చిపోవద్దు. సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్.